നിങ്ങളുടെ വാർഡ്രോബിലോട്ട് ഈ സാരീസ് ഇപ്പൊ തന്നെ ആഡ് ചെയ്തു. സിമ്പിൾ അല്ല എന്ന ഭയങ്കര ഹെവി അല്ലാത്ത ബ്യൂട്ടിഫുൾ സാരീസ്. ബിലോ 4000 വരുന്ന ഡാർക്ക് ഷെയ്ഡ്സിൽ വരുന്ന ഫാൻസി സാരീസ് നമുക്കൊന്ന് കണ്ടു നോക്കാം. நிலவாக உன்னை வானில் பார்த்தேன், அலையாக உன்னை கடலில் பார்த்தேன், சிலையாக கருங்கல்லில் கூட உன்னை பார்த்தேனே. மானாக உன்னை மலையில் பார்த்தேன், தேனாக உன்னை மலரில் பார்த்தேன், மயிலாக உன்னை வேடன்